দূর, ওই দিক ফোন কাটি দিলা তাইন। ইস, ই এক জ্বালাত পড়লাম। তাইন যদি এখন ফোন না ধরইন, না দেখাই দেইন, তে আমি কুনটা কিতা লইতাম আর কুনটা কতখান কাটতাম, ইখান তো কইতাম পারতাম না। পরে নিজে থাকি কাটমু, আরো 14 মাইর লাগবো। মনে হয় আমি খাইতাম না নি, আমার অত খিদা লাগছে। আরেকবার দিই তো, তাইলে না দেখি আবার কিছু করাও যায় না। আল্লাহ মালিক। বিলাইর এলে শান্তি আছে রে, লন্ডন মানুষও নাই রে। তো আমার মালিক, আমি দেখি আর না। হ্যালো। উবা, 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 উবা। তুই কিতা বারোটা বাজাইলি রে, বে, রান্দাত লাগি গেছত নি? অয় গো, আমি তো রান্দাত লাগি গেছি। অখন তুমি না কইলে তো আমি কুন্তা করতাম পারলাম না। কিতা? 5টা, 5টা, সকাল 5টা বে, মাইলে নুরি। মানুষ ঘুমো, সারা মানুষ ঘুমো। তুমার না ভোর 5টা বাজে, আমার না ওইদিকে রাইত অই যার, আমি খাইতাম না নি দুপুরে? তোর অখন হেজাত হামাই গেছে নি? ওকে, রান্দিলা, রান্দিলা, রান্দিলা। ও দেখো। রান, পিয়াজ কয়টা ছুলাইছত? কয়টা? না, না, ছুলাইছি না। ও দুইটা ছুলাইলাই? ও, না, না, ও একটা, একটা। একটা নি? আচ্ছা, ও একটা। দেখি, দেখি। ইয়াল্লা, ই সাত সকালে তুমি কিতা খাও? তুমি তো মদ খাইলায় নি? মদ নায় বে, মদ নায়, তাফ। তাফর সিরাপ, রাইত তুরা খাইছলাম, ও তুরা খাইয়া, ও উঠিয়া আরো তুরা খাইছি। ও আচ্ছা। ও ছোট, ছোট, হউ সাইডর পিয়াজ দে, হউ সাইডর পিয়াজ। তুমি যে এক মাত মাতলায়, ওই একটা পিয়াজে তরকারি অই যাইবো কিনি? ও এক পিয়াজে অইবো। অইবো, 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 তুই রান, অইবো। দেখা, দেখা। কিতা দেখাইতাম? ও দেখো। নাই তো, এর চেয়ে ছোট পিয়াজ নাই তো। ওকে, ওটা দে, ওটা। ওটা? আচ্ছা, ওটা। ও, ওলা অইবো, বেশি পিয়াজ খাইস না, বেশি পিয়াজ খাইস না, লিভার নষ্ট অই যায়, বেশি পিয়াজ খাইলে টেকা পয়সাও অপচয়। দেশো যে দুর্গতি আইছে দেখরে নি, পিয়াজর দাম দেখরে নি। খালি লন্ডন তনে, লন্ডন রুজি আছে নি? ও, এক পিয়াজ, ও, কাট, কাট। আর তেল। ও চামচ দিয়া লইলাই? তেল ওটাত ল, ও ছোট চামচ ল। ছোট চামচ দিয়া। ওটা দিয়া। ওটা দিয়া। ও এক চামচ, এক চামচ দে, এক চামচ। আচ্ছা, ওটা দিয়াও লইলাম। আর কিতা? ও অইছে। ও তুই রান্দিলাইস, আমি কত সময় তা হুতি রই, ঘুম তনে উঠিয়া তোর লগে মাতমুনে। দেখিস, পিয়াজ আছিল 13টা, অখন একটা রাঞ্চত না নি? ও একটা রাঞ্চত, রইছে 12টা। 12টা গোনা আছে, আমার গোনা আছে, পিয়াজ তুই আনামাতি রাখবে, পিয়াজ উয়াজ বন্ধ। হয় ইন্ডিয়ায় কুঞ্চি পিয়াজ আর দিত নায়। আর দেশো তো পিয়াজ উয়াজ খেত নাই, সব বাবুগিরি কররা। চশমা, হউ কিগুর ফুয়া, মতইর ফুয়ায় দেখছি, খালি চশমা পিন্দিয়া বে ফেসবুকো যে বড় বড় কিতা করিয়া ফটো তুলছে, ওলা গাটুয়া টলার লাখান। খেত করলে তো পিয়াজর দাম কমলো অনে। খালি বারা তনে খাইতায়। আচ্ছা, হুন, আমি এক জরাতা ঘুমাই যাই, এক জরাতা ঘুমাই যাই, সকালে উঠি আনলে তোর ক্যাসেট বাজাইবে নে, শুনা নু রে গো। ও, রাখিলা, উম্মা। রাখিলা, রাখিলা। আমি ঘুমাই কত সময় তা। ওকে। একটা পিস। 1 চামচ তেল। আমি দিকে দিকে কাটাই দিতাম না রানতাম। যা কিতা করার আছে, রান্ধি, যা আছে কপালো। ইটা হইল কারেন্টর বিল 3000 দেখি। পয়লা অতটুকু দাম দিলাইলে ফোন আর রাখিলিব। মায়া করি মাতাই আর কি। হ্যালো জানু, কিতা করো তুমি, ভালা আছো? ও মা গো মা, বাক্কা সুন্দর লাগে দেখি, ক্রিম দিছইন না কিতা? কিতা যে মাতো, ভাবলাম তোমার লগে একটু মাতমু, এর লাগি একটু সাজগোজ করিয়া বইছি, ইতার লাগি তোমার কাছে সুন্দর লাগে। অনো, অনো, ওলা খালা এক ফুটা দিলায় না কেনে, আরো তোমারে বাক্কা সুইট লাগলো নে, অনো। Fair and lovely cream দিছো নাকি? Fair and lovely দিছো নি? আমি ইলা যত fair and lovely cream দিতাম আগে দেশো, বুঝছো নি? Fair and lovely ও যে হ্যান্ডসাম একটা আছিল, fair and lovely ওটা। আর স্কুটার চালাইতাম, স্কুটার। ফেম করছি না। ফেম একটা আইছিল, একটা আইছিল ফেম আমার জীবনে। ই সময় আমি আমার মাইর লগে ফিসর ফুটকিত মাছ মারাত আছলাম, বুঝছো নি? আমি আর পাইছি না, গেছে গি। আরে, ফোন দেখি কাটি গেল। কাটি গেল না কাটি দিলা? আরে, কাটি গেছে মনে হয়। উড়াই বেলা। 350 টেকায় কয় এয়ারপোর্ট তনে বাড়িত। কইনার সময় কত সময় লাগলো? মাত্র 2 ঘন্টা, নিজেও আইছি। বউরে কইয়া আইতায়, কইয়া আইলে তাইর বাপর বাড়ি হকলটিরে দাওয়াত দিলে। ইনো আরো খরচ। দেখি, আনা কইয়া গিয়া কিতা করের তাই। অত পিয়াজ, রসুন আর খালি বিল আর বিল দেখতাম আইছি। আইছি আনা কইয়া। আল্লাহ, আনাইলা। ও ফিরুজা, ফিরুজা কই গো? ইয়াল্লা, এই মুরগি আর এই যে মুরগির বিট কি রে? ও ফিরুজা, হ্যালো, ফিরুজা, কিতা কররায়? আরে তুমি? ও চাইলাম। তুমি ইখানো আইলায়? না করে লন্ডন থাকি তুমি দেশো, আমারে দেখি কুন্তা কইলায় না। না কইয়া আইলাম, আখতা মনে চাইলো, ফিরে যাইগি। এয়ারপোর্ট আইছলাম, ওই 350 টেকা আওয়া। তো 10টাত লামছলাম, অই গেছে, 1টা অই গেছে। 350 দিতাম তারে, আমি তো আর আইছি আটি আটি। তুমি আটি আইছো না নি? খুব ভালা করছো, আও, করো। ঠিকই কই, বাতি যা কই। আচ্ছা। হ্যাঁ নাই? দাও, দাও, দাও। ইয়া মাবুদ, আমার নাক চাচার লাগি আর পারছি না রে বা। বেটা কুন সময় আইবো, কুন সময় না, কেউরে কুনু খবর উবর নাই। দেখবা, 1টার মাঝে হুট করি দিরিম দিয়া আইছে ভাই। আইয়া বেটা বইতাছে। ওই তো খবর দে, সকাল দি যাইতাম। এই কিতা করতায় রে বা? এ, কই বে, ও কই তোরি? কই তোরি রে? তাইর কানে দি অখন আমাইতো না। ইয়া আল্লাহ, বড় বিপদর মাঝে। কততা ডাকতাম তোরে। হুন, চাচা আইছইন বিদেশ থাকি, বুঝছস নি? আমার নাত চাচা। কাইল বুলে বেটা আখতা আইছে। আইছে, কেউরে না কইয়া আইছে, বুঝছস নি? অখন ও বেটা খবর দিছে যাওয়ার লাগি। আখতা আইছইন তে কিতা অইছে? তাইন তো সব সময় ইলা আখতা আইন। তো মহাভারত কিতা ঘটি গেছে এমন? আসলে বুঝছস নি, তোরে বুঝাইয়া আমি পারতাম না। বেটা দেশো আইছে, এখন আমি যাই। ফিরিম ফিরিম হুনছি আর ই বেটা এগু ঘড়ি আনছে আমার লাগি। আর তোর লাগি কিতা আনছে আমি না গেলে তো বুঝতাম না গো। আমার লাগি গিয়া দেখা লাগতো না কিতা আনছইন, আমার লাগি তো প্রত্যেক বছরে বছরে আনইন দেখো না নি। তো তুমার লাগি যে ঘড়ি আনলা, কি জাত আনলা, সিলভার নি না প্লাস্টিকর দেখছো নি গিয়া? যা গো বেটি, কিতা কইতাম তোরে অখন বুঝছস নি? চাচিরে জিগাইছলাম ফোন দিয়া, চাচিয়ে কইছইন সিকো 5, সিকো 5। তো আর কিতা? তো আর কিতা? চাচিয়ে কইছইন ঘড়ি যেগু আনছইন, এগু ব্যাটারি ছাড়া আনছইন চাচা, ব্যাটারি এগু লাগাইতাম। ইয়া আল্লাহ মাবুদ, ঘড়ি একটা দিছইন, ইগুর মাঝে ব্যাটারি লাগাইয়া দিতা পারছইন না নি? আল্লাহ, লামে আবার লন্ডনি। আল্লাহ রে। চাচা তো আমার লন্ডনি, তো লন্ডনি, তুই কেন পারতে পারবা? ও তুই ফেসাল করতে না, আমি চাচার কাছে যাইতাম। কোনটা? না, যাও, যাও, গিয়া দেখো চাচায় কততা দিছইন, আনছইন। যাও। যা করো, যা ইয়ো করিস, কিতা করিস, আই চাচারও না আমি খাইলিমু। প্রায়। লেট অইতো পারে আমার আইতে। আচ্ছা, যা। যাউক্কা, থাকিও যাই যেন পারি। এ নাই, কই রে? কই গেল কই? এ আছে, শুনো। তোমার যেটা যেটা আনতে কইছি মনে করি আনিও। তুমি বাড়িত আইছো, অখন তো আত্মীয় স্বজন আইবো তোমার লগে দেখা করার লাগি। তুমি মাছ, মোরগ আর চা-পাতি, চিনি, দুধ আর সবজি, আসলে মন মতো যা বুঝো তুমি ওই সবটা লই আইও। চার পাতা চিনি, ইটা কিতা? চার পাতা চিনি, গরমর দিন মানষে চা খায়নি? তুমি এক কাম করো, লেম্বুর শরবত, লেম্বুর শরবত ভিটামিন আছে, লেম্বুর শরবত দি দি খাবাইবা। এমনে কুন্তা আনিলিমুনে আমরা খাইবার লাগি, মুরগ ছোটো মুটো একটা। শুনো, আমরা খাইলে তো অইতো না, আত্মীয় স্বজন আইবো তোমার লগে দেখা করার লাগি, তুমি লন্ডন থাকি আইছো, আর শরবত এক জিনিস আর চা এক জিনিস, দুইটা এক লগে মিলাইলে অইবো না। শরবত আইলে তার এমনি অইলে তো শরবত দেওয়াই লাগবো। বুঝছি, খানি লেবুও কিনি আনবায়। খানির টাইমে আনিও না, খানির টাইম বাদে কইবা, কইবা খানির টাইমে আইতা না, খানির টাইমে বাদে আইতা। এরে, তুমি হকল সময় যদি কিপটামি করো, আচ্ছা ঠিক আছে, আমার লগে করিলাও আমি মানিয়া নেই। আত্মীয় স্বজন ইতা তারার লগে তো করতায় না, তারারে কুন্তা বুঝতে না দিলে তো অইছে। আর তোমার তো সারা বছর খরচ করা লাগে না, একদিন থুড়া খরচ করলে কুন্তা অইতো না। তুমি কি কতটা জিনিস আনলে আমি হিসাব করি দিছি, বুঝছো নি? ইখানো আমি যা হিসাব করছি সব কম আইবো হিসাব, অত টেকা লাগতো না। অতটা টেকা কিলা খরচ করতাম? আচ্ছা শুনো, আমি উপস্থিত মুরগ একটা আনি। ওগুরে ডাক দেও। একটা মুরগ, একটা মুরগ। টেনাই রে ডাক দেও, টেনাই। আচ্ছা। বাতি যায়, আচ্ছা। তুমি যাও। ওটা আয় বে, বাজারো যাইতাম রে। বুঝলাম না। আমি আনি আর আনি। আয়, বাজারো যাইতাম, বাজারো। আয়, দাও গো, ওই গো। বাতি যা। আমি কইয়া দিছি রে বাবা, যেটা যেটা আনার লাগি, বুঝছো নি? তাইন বুঝরায় তো। মাই গো, কিতা কইতাম তোমারে, বুঝছো নি? বেটারে 100 খান না দি 44 খান কইয়া দেও না নি। বেটার মাথায় যেখান ধরছে ওখানই আনবো, 14 খান আর ইখান আনতো না। আচ্ছা, আমার কথাটা হুনো, হুম? তুমি ও মাথার চিন্তাটা আপাতত বাদ দিলাম, হ্যাঁ? আপাতত তুমি যে হঠাৎ করে আইছো, সব তোমার আইবো বলার হঠাৎ করে দেখার লাগি, হ্যাঁ? যেগুন কইছি ওগুন আনিলিও। আর যদি তোমার কুন্তা মনো না থাকে, ও বাতিজা যা কইবো, তুমি ওগুন খালি আনিলে। একটু আনিলে রে বাবা। এক হেঙ্গার অর্ডারর মাঝে। কছাইন ইগুনতে বিয়া অইতো নায় নি এখান। কিতা মাতে, কিতা অয়, কুন্তা বুঝি না। তুই আয়, আমি আমার আনমুনে, আমার বুঝ আছে বে কিতা আনতাম। তুই তোর চাচির লগে ই উছলি রে কেনে। আয়, তুই আইতে থাক, আয়, আমার লগে আয়। আইও। বুঝলাম না রে বা চাচা, ইনো উছলিলাম কিতা? চাচিয়ে যেখান কইছইন, ইখান তো হাছা কথাই কইছইন। মেহমান অতিথি তোমার খবর পাইয়া আইতা পারইন, ওটার দরকার নাই নি কছাইন। ওই, ওই রে বাবা, ওখান তো আমি তোমার চাচারে বুঝাইতাম পারলাম না। তোমরা কিতা আমারে দুয়োগি বুঝাইবায় নি? ই যে বুঝাইরায়, বুঝা যার যে আমার আগে, তুইও আইছত, বুঝা যার আমার আগে দুনিয়াত। না রে বাবা, তোমারে আমার বাবা হাতিমালিয়ে বুঝাইতে পারতো না, আমি কি বুঝাই? আয়, তুই আয়, আমি লই আর তুই আয়। আয়। লন্ডনি অইছুন। যাও, আনিও যেটা যেটা কইছি। আল্লাহ রে মাবুদ, দুনিয়াত হকল মানুষ দেখছি, ইজাত মানুষ আমার জীবনেও দেখছি না। আরে বাসা সাহেব, ও দোকানো রে বাবু। আসসালামু আলাইকুম। মাদার সাহেব, ভালা আছইন নি? মুরগ আছে নি আপনার? ও নি খবর? আমারে, দেখি আমারে একটা দা দেখা, কিলা বেচইন ইতা? কেজি না আলি হিসাব? কেজি, গ্রাম, হকলতা অয়। দেখা যায় একটা। বাবা রে, কেজি। তার লাগি তো বাবা লন্ডন থাকছি রে, আল্লাহ তো মানছে। 1 কেজি 690 গ্রাম, 590। জি না, জি না, 100 গ্রাম। ও, বলো, বলো। কোথায়? জি, বলো। ইগু আরো বেশি বা। ইগু আরো বেশি অই গেছে। কিতা অইছে? আরো ছোট নি? তো বাক্কা, বাক্কা। ও, কুনাল গুলো, তো। ও বাবা রে, ইটা দুনিয়ার হকলটি বড় অইবো রে বা, বড় অইবো রে বা। কমছে। 1620 গ্রাম। না, ওটা লাগতো না। আরে ভাই, 600 গ্রাম নিতা আপনে ওখান কউক্কা। এক মুরগর লাগি আপনে আরে, ও ঘুমাইছে যে, কেউ কোথা চলে যাচ্ছে? তুমি তো মুরগ হকলটি হতা, ঘুমো কোন? 352 টেকা। অইতো নায় রে বাবা, অইতো নায়, অইতো নায়। লাগে যাউক, আমি ওই যে আপনে নিতা কিতা আমারে কউক্কা। 250 গ্রাম। এক মুরগর লাগি তো ওখান কইতা কইলা, 250 গ্রামে দিয়া রাখবা। আপনে কেনা টেনা করি আল্লাহ এক মুরগর লাগি। 250 গ্রাম, আমার খাওয়া না, খালি আমি আর আমার বউ। Single family. জি, জি, 250। হ্যাঁ। ইগু কিতা? ও 250 গ্রাম পাইবা। ও অগু পাইবা 250। যেলা চাইছো রে বাবা, ওলাউ। না। মাফি লউক্কা, মাফি লউক্কা। দেখো, তার একটু কম অয়নি? আর কম অইতো নায়। এক মুরুগো লাগি রে ভাই, সারা দোকান উল্টা পাল্টা করিয়া আছো। দেখিলাউক্কা, মাফিয়া দেখি, 250 তনে কম অইন দেও। না, 250 তো বেশি। কিতা করতা নিতা নায়? কতখান বেশি? তো 50 গ্রাম আরো বেশি, প্রায় 300 গ্রাম অইছে। 250 গ্রাম আর ঠিক আছে। 250 গ্রাম অইছে, আরো 50 গ্রাম বেশি, 300। বাদ দিলাইমুনে 50 গ্রাম। আর এর বাদে মানো না যদি, তে কাইল আনিয়া দিমুনে, চড়ুই পাখি একটা, আর একটু কমে নিবা। জি না, ভাইসাব, চড়াই অইতো নায়, দুইজন আমরা নু। ইগু যখন 50 গ্রাম কমাইছো, অগুইন লউক্কা। তে আর জবো করিয়া দিলাই। জি না, জি না, জবো যদি করইন, ওজন কিছু কমি যিবো না। তে টেকা দিলাম না। জি, জি, জি। কত? 40 টেকা। ও বাবা, বাবা, দেও, আমার আতো দেও, দিয়া রে বাবা, টেকা উন্দা লও। যাইবো কি দেখিস। বাবা রে বাবা, যাইবো কি 40 টেকার? নম্বর পুয়া মানুষ। 40। জি। আরে কয়েকটা দাঁড়াইলা না রে, গুলামর পুয়া। কোন হালায় দে ঘুরে লন্ডনি বানাইছে রে, আল্লাহ মালিক। বাংলা নাই, 50 টেকা। সমস্যা নাই, 10 টেকা দিব। দিলাম, দিলাম। তে যাই কি ভাইসাব? জি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। দেখো, আইছে লন্ডন থাকি কত বড় হিটলার। 10 টেকার দায় আর 40 টেকার দায় করে। আয়, আয়। ওই গেছে। আচ্ছা। আচ্ছা। তুমি বুঝছো নি বা? ধরছিলাম। ইকে পারে নি আমার লঙ্গির মাঝে বিটি দিত, ওই তো। যাতা মারি ধরছো, তো যে বিটাইছো, তো 50 গ্রাম কমাইছো। তো ই কিলা ধরছো, তো কিলা ধরছো, তো মারিলিবে নু অনর মাঝে। কিলা ধরতাম ভাই, ইটারে আর আমি? ওলা ধরছ না কেনে, জুইতে ধরলে না। তাই যদি আগে ওর মারাইয়া। ও দিন মরি যিত বে, এই। ও মরি গেলে কিতা করলে? মরতো না রে ভাই, ইস রে বা। তোর চাচি কই, ডাক দে, ডাক দে, কও গুজব হয়তো। ডাক দে। এটি ওটা দিলে দেওয়ানে কিতা কয় অখন? কইলাম বেশি মারতে না। ও চাচি, চাচি, ও চাচি। আচ্ছা রে তোমরা। ওই ও। বাজার কই? ও নো গো মাই, ওগো আতো লও তোমার। ওগো কিতা? ওগো আতো লও গো মাই আগে, এরপরে দেখো কিতা। ধরিও মাই, শেভ করি ধরিও তো। তিনবার বিটিয়া আছে বলিয়া। ইগু কিতা লই আইছস? বাজার কই? কেনে গো চাচি? চাচায় অত বড় মুরুগ আনছইন, হারা গাঁও খাইতা পারবা। এর বাদেও জিগাও নি, বাজার কই? চাচাজি, আপনে কউক্কা। কইতাম আর কিতা কইবে? ইগু মুরুগ নানি? ও 250 গ্রাম আনছি, বুঝছো নি? কুটুম খেশর আমার কুনু দরকার নাই, খালি এক জোড়া খালি তুমি আর এক জোড়া আমি, কুনু সুরত ফেটে ফিটে যদি দুজন বাঁচি যাই, কুটুম খেশ ইতা পরে দেখমু। তুমি ওগু রান্ধো গিয়া যাও। আচ্ছা, তুমার আক্কেলটা কিতা, হে? তুমার আক্কেলটা কিতা কও চাইন, হে? তুমি যে আইছো, তুমার বাড়ির মানুষ আইবো, আমার বাড়ির মানুষ আইবো, কত আত্মীয় স্বজন আইবো, আর তুমি ইটা কিতা আনছো? কিতা আনছো? হারা জীবন কিতা কুঞ্জুসিগিরি করলে অইবো নি? এই হুন, হুন, এক সাইড দুই রান, তুই এক রান, আমি এক রান, দুই রান দুগ্গে খাইলাম, মাঝখানোর যে অংশ, পাত্তি আরর অংশ, 2 কেজি আলু দি রান্দিলাইছে, গত বক বক কান বন্ধ কর। ও ভাই, গরম লাগছে, তুরা তা ফাইল দে। এরে হুনো, আমি তুমার মতো কুঞ্জুসি জীবনে দেখছি না। আমার মন চার করে ও এক কাপড়ে আমি যাইতাম গিয়া বাপের বাড়ি। আচ্ছা, যাইবে নে, যাইবে নে, আগে ফাইল দে। মাই গো, দেখছো না, দেখিলাও, দেখিলাও। আও, আচ্ছা বাবা, তুমি বুঝলায় না নি? ইটা কিতা, হে? মাই গো, তুমি আনলা কেনে ইটা? বেটার লগে বাজারো গিয়া আমারও মান ইজ্জত শেষ, বুঝছো নি? অখন আমি সবরে মুখ দেখাইতাম কিলা? কও চাইন, রানতামটা কিতা ঘরর মধ্যে? বেটা যেলা কইছে, ওলাই রান্দিলাও, আও, মাই একটু করো। ফাইল দাও বেটারে, ফ্যান ছাড়িও না, আমার বিল উঠি যিবো। আও, ফাইল দাও, ফাইল দাও। ওই তুমিও পাইছো, চান্সে মারো আমারে। কি আক্কেল জ্ঞান, আস্তাগফিরুল্লাহ, আমি জীবনেও ইলা করে। কিতা বে? সকালে থইয়া গেছলাম তোরে অনো। অগুন তোরে ফালাই, অগুন তোরে তুই অখনো লাড়তে। আস্তা দিন কিতা করতে? আস্তা দিন তো ঘরর কাম আটাইছি। ই কিতা, তুমি কইলা সন্ধ্যা বাদে আইবা, এখন আইলে, আর যে গেঞ্জি উঞ্জি লাগাইছো। আমি আইছি এক কামে আইছি। গেঞ্জি? ও, গেঞ্জি এগু লাগাইছি, আর ও, তোরে তো কইতাম মনো নাই। ঘড়ি দে কইছলা চাচা দে, ওটা আনছইন না, বুঝছস নি? বেটায় লাগাইন লাগবো একটা। আর গেঞ্জি, ইটাও চাচায় দিছইন। তুই তো কস চাচায় আমার কিচ্ছু আনইন না। ওই তো গেঞ্জি দিছইন, ঘড়ি দিছইন। আর তোর লাগি বুলে লইছলা, বুঝছস নি? ভুলিয়া থইয়া আইছে, নাহলে তোর লাগিও আনলা নে। আনবা নে, আগামী বছর আনবা। অন হুন, ইতা বাদ দে, যে দরকারে আইছি। চাচারে এগুনিয়া টমেটো দেওয়া লাগে। চাচায় বুলে রাইত সালাদ খাইতা। আমরার ঘরো আছে না নি? একটু টমেটো দে। টমেটো, টমেটো এগুর লাগি আইছো নি আমরার বাড়ি? ইয়াল্লা মাবুদ, জীবনে অনেক কিঞ্জুস দেখছি, তুমার চাচার লাখান কিঞ্জুস আমি দেখছি না। অন হুন, এত ফেটা ফেটা করিস না। তোরে যেখান কইছি ওখান কর। মাই গো মাই, যে দাঁত কিলইল হলা, আইছি কিতা দি খাইয়া আইছো? কিতা দি খাইয়া আইছে, হকলতা তুই তোরে জিকানি লাগে নি? লন্ডনি বাড়ি আর কিতা দি খাইবো? খাইছে আজকে কুয়েল পাখি দিয়া। কুয়েল পাখি দি খাইছো? তে কয়টা আনলা কুয়েল পাখি? মাতিস না, এগু আনছইন রে, আমি খাইছলাম ঠেং দিয়া, ওই জন্য ঠেং হারানা তুকাইয়া, দাঁতে দিয়া মাই গেল না, তো বেদনা করে দাঁতর মাঝে, তা কইয়া লাভ নাই। এক কুয়েল পাখি দি হাবি গুষ্টি খাইলিছুন। আরে ও মানুষ তারা দুইজন বে। চাচায় খাইছইন এক রান, চাচিয়ে খাইছইন এক রান। আর ওই যে রানর মাথা বাজে ঠেং থাকে, ও দুখান খাইছি আমি। ভালা করছি। তুমিও সারা জীবন ঠেংউ খাইবায়, আর কিচ্ছু পাইতায় না। ইতা দে কইতাম গো, বুঝছস নি? আমি যখন বালা মন্দ কিচ্ছু খাইলে তোর জ্বলে, এক কাম কর, কাইল জিতা বাড্ডো আছে, বুঝছস নি? ঠেং দেখি তো, আমি না খাইয়া তোর লাগি দুগু লই আইমু নে। শান্তি তো। তুমার ঠেং তুমিও খাও, আমি খাওয়া লাগতো নায়। আমার ঠেং আমি খাইতাম পারতাম না। এখন কয় কোনটা নিবা টমেটো, তুমি তুমার বাছিয়া নেও, আইয়া, ও করো। তোর লগে মাত মাতা যায় না, তুমি খালি, খালি ফট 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 করো। জ্বলে মনে হয় আমার চাচা দেশো আইলে তো। দেও চাইন বা সোনা, বাড়ি ঘরর অবস্থা কিতা করিয়া রাখছো না? কই বা, চেয়ার ওয়ার ছাড়া অনো বইতা না, অনি তো লন্ডনির পরিচয় দিরা ইতা। আমি চেয়ার খানটা লইয়া আইতাম, বউ। চট করি নেবো। চেয়ার ইখান আনবে নিবে, ইখান কিতা কই হইতো নাই। মানে জুতা কেনে? ঠান্ডা বাতাস, ঠান্ডা লাগতো, ঠান্ডা। পাওয়েদি যদি হামায়, শরীরে দি একজরা তো যাইবো ঠান্ডা, জুতা ইখান পিন্দা লাগে নি খালি? গুলামর হুয়া রে বা, আমি জুতা ছাড়া আটতাম না, আমার প্রেশার মাথাত উঠি যায়। ইটা অবস্থা কিতা? ই বাড়ি ঘরর ই অবস্থা, তুই করস কিতা? তুমারে কয়দিন ধরি কইছি রে বা, আমি থুড়া টেকা দেও, একটু কামলা লইয়া কিন্তু আমি শেষ করিলাই, করিলাই তো, কাম কাজ করলে তো ওটা পরিষ্কার থাকে। কামলা আনতে নি তুই? তুই অত বড় এক পালোয়ান থাকতে তুই কামলা আনতে নি? হে? বাবা রে, তুমার লগে মাতিয়া বুঝছো নি, আমার বাপেও কুনুদিন পারছে না, আর আমি তো আর পারতাম না, ইখান আমার জানাই আছে। ও হুন, তুই ভাতিজা অইয়া যুদিন চাচার অউ দুশমনি করস, ইগি তো দুশমনি তুই যে মানুষ আনিয়া কররে, ইতা বাদ দে। কালকে তুই আইও, অনো হকলতা লইয়া, বুঝলি নি? অনো আছে, কুদাল উদাল আছে। চাচায় তুরা সাথ দিমু, চাচা ভাতিজায় মিলিয়া বেটা খানতা সাফ করিলিমু, ভাইছা মানুষ উনুষ একটা যুদিন জঙ্গল অই রইছে, বুঝলে নি? কুন্তা নাই, এমনে লেম্বুর শরবত খাইয়া খাইয়া চাচা ভাতিজায় খায়, করিলিমু বেটা বে। ও বাবা রে, লেম্বুর শরবত আর খারাম না, কল চাপাইয়া পানি এক গ্লাস খাইয়া তুমার গুণ করিয়া দিমু নে, কামলাও লাগানি লাগতো না। আর বাবা রে, ঘড়ি একটা দিছলায় বুঝছো নি, এগু চলে না। চাচিয়ে কইছইন, তুমি বুলে কইছো ব্যাটারি লাগাইতাম, ব্যাটারি। বাবা রে, হকলতা করতা পারলায়, ব্যাটারি এগু লাগাইয়া দিতাম পারলায় না নি। গুলামর হুয়া। হ্যাঁ বেটা, ঘড়ি যে কইরে, বুঝছত নি? কুন্তা নাই রে পুত, সারা বালা, বুঝলে নি? 60 টেকা বে ফুলর মুখ। 60 টেকা দি ব্যাটারি এগু লাগাইলে পুরা বালা রে বাবা, 60 টেকা। ইতা দিমু নে, আর না চাচায় দিমু নে লাগাইয়া বেটা। আচ্ছা রে বাবা, আমি লাগাইমু নে। এর মাঝে হুনো আরক কথা। তুমার আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে বা? তুমি কে রে? আমি কারেন্ট দোকান করি, আমি পল্লী বিদ্যুতে গেছি, কারেন্টের বিল লইয়া আইছি। পল্লী বিদ্যুৎ? কিতা বিদ্যুৎ? পল্লী বিদ্যুৎ নি? পল্লী বিদ্যুৎ রে বাবা, ওই যে কারেন্ট যেগে জ্বলে আর ওটার নাম অইলো পল্লী বিদ্যুৎ। বিল লইয়া আইছি। আমার বা খাইলিছে লন্ডন গিয়া হকলতা। কত আইছে বা? কোনো লেখা আছে দেখি নাই। ইন্না লিল্লাহি। কত বে, 1300 নি না কিতা? না বা, ইনো ধরো 87 টেকা আইছে কারেন্ট বিল এ মাসো। কই 87 বে? ওই দেখো বা, ওই দেখো 8, এরপরে ওই দেখো 7, 87। 1387 না নি বা? না বা, 87 টেকা খালি। চাচা আরো মনো করছি 1387। হারলে হার্ট অ্যাটাক করাইয়া। বুঝছো নি বেশ? অসুবিধা নাই, এক বছরে নানি, 87 টেকা। ও বাবা রে, এক বছর না, ইটা এক মাসর বিল আইছে। বাবা, মাত্র 87 টেকা আইছে। মাইনষর তো 1300, 1400, 1500 টেকা পর্যন্ত মারে। তুমি যে কিঞ্জুস রে বাবা, এর কারণে তুমার আইছে 87, 87 টেকা। জি অয় ভাই, ও 87 টেকা বিল আইছে। অন্য ফ্যামিলির তো আরো বিল বেশি আয়, আপনার কম আইছে। ইন্না লিল্লাহি। ই কিতা বে, 87 টেকা জ্বালাইছত, ইতা কিতা করছত বে? হে? আস্তা করো, এক মাসে 87, কিতা কস তুই, কিতা করছত? আমার তো রে বা মাত্র 13 টেকা আইতো বা। ইতা কিতা কস? ও চাচা, তুমি তো রে বা ইতা যে কথা করায় না, ইতা 13-14 বছর আগে বুঝছো নি, 12 টেকা, 13 টেকা কারেন্ট বিল আইতো। এ দিন তো রে বাবা অখন রইছে না, জিনিসপত্রর যেলা দাম বাড়ে, সবতারই দাম অলাখান বাড়ের রে বাবা। ও বাবা, তুই মাতিস না। তুমি ও মিটারটা খুলিয়া লইয়া যাও গি রে বাবা, আমার ইতার দরকার নাই, বুঝছো নি? আমিও যেলা দেই ওলাউ দিমু, তুমি মিটার নেও গি। মাত্র বেটা এক বাত্তি, ও কত সময় জ্বলে? মনে হয় এক আধা ঘন্টা জ্বলে, আর কুনু বাত্তি জ্বলে না ই ঘরর মাঝে রে বাবা। ও বা, এ মাসো বুঝো না নি তুমি, গরম গেছিল বা, ওই যে চাচিরে টেবুল ফ্যান এটা দিছিলা, অত বড়, 3 ইঞ্চি না 4 ইঞ্চি, ওগু কয়েকবার তাইন জ্বালাইছিলা, গরমর যন্ত্রণায়, ও মনে 87 আইছে রে বাবা বিল। ইন্না লিল্লাহ, কাফরর বে, আত ফাকা দিছি বে, আত ফাকা, ই ফ্যান চলতো কিতা মাতে বে। মনে হয় ইউজ করছইন, ওগুর থাকি অত টেকা, 87 টেকা বিল আইছে, বুঝছইন নি? তো মিটার এগুলো সমস্যা থাকে, এগুলো আমার লগত মাতিয়া লাভ নাই, এগুলো আপনে অফিসো যাইবা, অফিসো এটা প্রবলেম দেইবা, কই লিবা, আমার অফিসো তারা দেখবো আইয়া, বুঝছইন নি? আচ্ছা ভাই সাহেব। আর আপনে অফিস, অন্য খবর করইন যেন তারা গেছে। যাই গি, সালামু আলাইকুম। হেই গুলামর গুলাম, হিগে 6 ইঞ্চি মেশিন যে সময় চালাইছিল, তুই কই আছলে? মেশিন না বে গুলামর ফুয়া, ফ্যান চালাইছে, ফ্যান। তুই কইলে না কেনে আতরটা চালাইবার লাগি, তুই হিগু, তোরে কিতার লাগি রাখছি, ও 6 ইঞ্চি মেশিন চালাইবার লাগি নি? বেটির জামাই লন্ডন থাকে, বেটির জানে চায় না নি, এগু ফ্যানর বাতাস খাইতো। ও ভাই, আচ্ছা রে, রুমটা একটা না দিলে তুই আমার, তুই ঠিক হইতে নাই রে, তুই ঠিক হইতে নাই। ও মা, তুই ঠিক হইতে নাই রে। কিতা বা চাচা, টানিয়া লই আইলে আমারে অনো, কিতা কইতা কও চাই? তোর চাচিয়ে হুন বে হুন, কিতা অইছে? ডিম আনছলাম দুইটা। কইছলাম, "এরে, একটারে কাটিয়া দুই টুকরা করিয়া, তাই আধাখান, আমি আধাখান খাইলাম।" বুঝছো? জামাই বউ বেইলা খাইলে নেকি অয়। করছে কিতা, দুয়োটা খাইলিছে, দুয়োটা রান্ধিলিছে। যে অবস্থায় তাই রে বাবা খরচ করের, টেকা বেশি যাইতো না, চাচা আনা কইয়া যাইন গি লন্ডন। তুই মাতিস না, আখতা ঘুম তনে উঠিয়া তোরে কইমু টিপ দিমু তুই। আইবে চাচারে ও পথ খান আগুয়াইয়া লইবে, চাচা যাইমু গি, বুঝছো? তুমি অইতো না রে বাবা, যে হারে খরচ করের। আচ্ছা বাবা, আমার এখন কথা হুনো চাই, তুমি দুনিয়াত কিভাবে চলতায় চাচা, আমারে ওটা বুঝাও। আর কিলা চলতাম বেটা, অতটা খরচ করি আর চলতে কিলা, কও চাইন। আচ্ছা আচ্ছা, তুমি একটা কথা কও চাইন, ওই যে চাচিরে তুমি প্রতি মাসে 2700-2800 টেকা দেও, ওটা করি চাচিয়ে সংসার চালানি যায় নি? এর বাদেও যদি তুমি কও, ইতা যন্ত্রণা আর তুমার বালা লাগে না, তে রে বাবা তুমার মনে যেখান চায় তুমি ওখান করো। তুই যন্ত্রণা কিতা কইরে বে? যে কষ্ট করি পয়সাগুন রুজি করি, বুঝছত নি? তুই যদি হলা রুজি করতে বুঝাইলে না, আচ্ছা, ইতা বাদ দে। তোরে কইয়ার, তুই ইতা মাতিস উতিস না। আগলস করলে বলে, "চাচা যাইমু গি", তোরে খালি টিপা মারমু, চাচারে আগুয়াইয়া লইবে। কইয়া উইয়া যাইতাম না, আমি আর পারছি না রে বাবা। বুঝছত নি? ও কারণে তোরে ডাকিয়া আনছি। হুনিলায় যদি, দেখিলায় যদি, তা কয় যদি তোরে কিতা মাতিছি, বলে, "না, ইতা অন্য অন্য মাত চাচায় মাতিছে", ইখান কইস না। বুঝলি নি? আইও, আইও। ও বাবা রে, আইও, আইও। ও বাবা, আমার কথা কানতা হুনো। তুমি থাকো, যাও, আলে যেতা করো রে বাবা, আমি তুমার লগে আর নাই। জিন্দেগিতে বউত কিঞ্জুস দেখছি রে বাবা, তুমার মতো ইজাত চাচা আমার বাবার ভিতরে পাইছি। বেআখলর, বেআখলর, চাচা ফালাইলাইন নিবে, হেই। আয়।